ఏంటే రేఖ, నువ్వు మీ అమ్మ దగ్గరికి వెళ్తే మొత్తం మారిపోయి పాత సినిమాల్లో కాంచనమల్లా తయారై వస్తా. వాళ్ళ అమ్మకి ఒక్కతే కూతురు, అందుకని ఉన్న నగలని తగిలించేసి కన్నామలా తయారు చేసి పంపిస్తుంది. అదేం కాదులేవే, వాళ్ళ అమ్మంటే సింహస్వప్నం. ఆవిడకి ఎదురు తిరిగితే అంతే. అంతే ఏం కాదు. అంతే అంటుంటే అంతే కాదు. నోరు ముయ్యండి. ఆల్రైట్, సుత్తాపి నేను ఊళ్ళో లేని 4 రోజుల్లో ఏమేమి కొత్త కొత్త ఇంగ్లీష్ పిక్చర్స్ రిలీజ్ అయ్యాయో చెప్పండి. వెంటనే వాచ్మెన్ పంపించి టికెట్ తెప్పిద్దాం. అదేమిటే వాళ్ళ కాలేజీ ఉందిగా. కాలేజా వంకాయ? మా అమ్మ కన్నీళ్లు తుడవడానికి కానీ పాఠాలు వినడానికి కాదు నేను ఊళ్ళో మాకం పెట్టింది. అన్నట్టు మన లక్ష్మి సిస్టర్ మ్యారేజే. ఎట్టి పరిస్థితి ఇవాళ పిక్చర్కి వెళ్దాం, రేపు బ్రేక్ డాన్స్ వెళ్దాం, ఎల్లుండి మ్యారేజ్కి వెళ్దాం. కమన్ కమన్, ఎప్పుడు తిండవేనా? కమన్ హరీ అప్. చూడండి మేడం, మేము కొందరిని అరెస్ట్ చేశాం. పెళ్లి కూతురు కిడ్నాప్ చేసింది ఎవరో మీరు గుర్తిస్తే మేము చర్య తీసుకుంటాం. ఓకే కమాన్.